দর্শক, গোবিন্দগঞ্জ, আজকে সিলেটের গোবিন্দগঞ্জের বাজার বাদ। দেখেন, এখানে কাঁঠাল আসছে। কাঁঠাল এখন কোন জায়গার? সিলেটর নি, সিলেটর। কত করি একটা, কত? হয় 250 টাকা। পাকা কাঁঠাল 250 টাকা। বিভিন্ন সাইজের কাঁঠাল বিভিন্ন দামে। আচ্ছা, চলেন আমরা এখন মাছ বাজার দেখব। এই যে মাছ বাজার, আমি সিলেটি ভাষায় বলি, সিলেট যদি লাগে সিলেটি ভাষায়। সিলেটি রৌ মাছ। এগুলো কত করি বা ভাই? 1200 টাকা কয় কেজি অইবো? কয় কেজি অইবো? মাছটা ঠিক নাই, দেখি সামনে দিয়ে যাই। চলো দেখি। জীবাণু ঘুরাইয়া। কইছি নি? আর মাতলে ওই 1 টাকাও দিও না, বাবু লইয়া। আমি তো 500 টাকা কম দেও, টাকাও রাখ দেও, একটু মাছ লইয়া যাই। পাবদা কত দিয়ে কিনলা? ওদের 500 টাকা। 500 টাকা। গুলশা কত বা? গুলশা 2000 টাকা। কিতা বলছো? পুরোটা 2000 টাকা। 800 না। পুরোটা 2000 টাকা। আচ্ছা, যাই দেখি আর কিতা আছে। এদিকে কিতা মাছ দেখি যাই। গোবিন্দগঞ্জ মাছ বাজার বসে। ও আল্লাহ, এটা কি জাত মাগুর বা? হ্যাঁ? এটা আফ্রিকান মাগুর। এটা কত করিয়া? এটা কেজি 250 টাকা। 250 টাকা আফ্রিকান মাগুর। মাঝখানে দেখা দেখতো না, এখন আবার দেখা যায় আফ্রিকান মাগুর। একটা কেজির উপরে আছে। আর এদিকে দেখাই আরো মাছ আছে। শুক্রবার বাজার। ও ভাই, এগুলো কত করিয়া? কত করিয়া? কোনটা? ও মাছ? ওইটি 68। হ্যাঁ। 68 টাকা, 3000 টাকা। কয় কেজি হইল? বাজার হইতো না, বাজার। ও আব্বা হইতো না। না। এই আমি খালি কইমু আর তুমি তো এর লাগি এক দাম হওয়াটা হইল। অধিক। এক দাম হওয়াটা অধিক। এক দাম তোমরা তো কইয়া, কইয়া আমার ভালাই তুই মতো। আমি 1200 হইছি, তুমি অত এগুলো দাম তুমি চাইছো, অসুবিধা না। তো 800 তোমার কইতে তেল লেগে বলে, এক দাম হওয়াটা সঠিক না, অধিক। চাইরটা বাছা। সঠিক না, অধিক এক দাম হওয়াটা। 700 টাকা দিলা না। তেলে কইলাম বাজার, তোমার ভালা লাগলে নেওয়া। নদীর মাছ। একটাও বলা, ও চাইরোটা লাইটের মাঝে একটা বলা। আর ও ইলিশ কত বাবাই? ইলিশ 300। হ্যাঁ। 300 টাকা, 750। এটা কোন জায়গার ইলিশ? হ্যাঁ? চেঙ্গর খালের। চেঙ্গর খালের ইলিশ। জি, জি। চেঙ্গর খালের ইলিশ। তিনটা কত? 3000? 6000? 6500 তিনটা। 6500 তিনটা ইলিশ। আর এগুলো হইল গিয়া জাটকা। এগুলো কত করিয়া? এগুলো দাদা 2500। 2500 টাকা। আচ্ছা, সামনে যাই, সামনে আরো মাছ দেখাই। গোবিন্দগঞ্জ মাছ বাজার হইল গিয়া আপনার সিলেট সুনামগঞ্জ রোডের মাঝখানো গোবিন্দগঞ্জ। সবাই দেখাই। ভাই, ভালা নি? ভালা ভাই। এগুনটা কত করিয়া? হকলটি 1500। হকলটি 1500? কয় কেজি অইবো? 4 কেজি অইবো। দেশি নি না চাষর? দেশি ভাই। আসলেও দেশি নি? হ্যাঁ। দেশি মাছ নি? দেশি মাছ। আচ্ছা, ঠিক আছে, তো 1500 টাকা। আরে ভাই, এগুনটা কত করি ভাই? কোনটা 2500। 2500। 700 না নি? বেচা বিক্রি 1000 একদম। 1000 একদম। ওই একদম 1000। দাম কই 2500? ও, দাম আর বিক্রি আর 1000। বেচবা 1000। তো 2500 কোন কিতার লাগি? কিতা করবা, এত দাম তো কইতে অইবা। না কইলে তো বেচা অইতো না। কাঁচামাল, আপনার কাঁচামাল দাম বাড়াইয়া কইতে অইবো। দাম বাড়াইয়া কইতে অইবো। ও, আর একবারে নিলে কি 1000? একবারে নিলে কি 1000? আস্তা টুকরি 1000। আস্তা টুকরি 1000। ঠিক, ঠিক, নিলে। দেখি আর একটু দেখি ভাই। শিং মাছ। ও শিং কত করি চাচা? কিতা নিতা না, কিতা না, এমনি দেখতাম। দেখতা? এগুলো 500 টাকা হবো। আচ্ছা। ও ভাই, দেখি আরো মাছ। মাছ। ও, তুমি কোনটা কত করিয়া ভাই? 450। 450 টাকা। তোমার কিতা খবর? ভালা আছো? দেখি রে বাবা। আর কোনটা কত করিয়া? আরে? বেচা কত? দুইটা। আরে মাছ আগুন দাম কয়। বিশাল মাছ। আচ্ছা, একটু যাই। চলো দেখাই আপনারে একটু। আইর মাছ। আইর মাছ অইলো গিয়া। এটা কত করিয়া ভাই? এই, 60টা 3500। বেচা কত? আচ্ছা, যে কইয়ার দাম ধরবে, আপনে কইলে একটা দাম। আপনে নে কইয়া। আচ্ছা, টাইন টাইন ইনো একটা দাম কইলাইন। হ্যাঁ, আমি বন্ধু একটা দাম কইলাইন, দুনিয়ার একটা দাম কইয়া কই। তারপরে যে দাম করি নিতে হবে। আর এগুলো কত? এগুলো 3500। হয়। সব 3500। দাম কত? তারা খালি 3500। এগুলো কত করি ভাই? 400 ভাই। 400। আচ্ছা, এগুলো 3500 করে কিনলো। এগুলো 400। এটা কিতার পোনা? এটা কুতুবর পোনা। এটা কোন কুতুবর পোনা? কুতুবর পোনা, 400 টাকা। সুন্দর মাছ। দেখি আইও বাইদি আরো মাছ। আজকে বাজার বার, গোবিন্দগঞ্জ বাজার বার, তাহলে আজকে মোটামুটি ভালা মাছ ধরার কথা। এটা কত করি ভাই? এটা শিং। শিং কত করি? এটা 350 করি ভাই, কেজি। 350 কেজি। জি। কেজি 350। আর ওবায়দি দেখাই আপনারে। এগুলো ইন্ডিয়ান মাছ। এটা কত করি ভাই? 600 টাকা কেজি ইন্ডিয়ান মাছ। ওই যে একটা খালি বাউশ। বড় ভাই, এগুনটা কত করিয়া? বড় ভাই, এই খালি বাউশ কত করিয়া? খালি বাউশ কেজি 650। 650 খালি বাউশ কেজি। আর এগুন কত করিয়া? এটা কিতা 1250 টাকা। লাইয়া টেংরা? 1250। লাইয়া টেংরা 1250। দেখো তো লাইয়া টেংরা, সুন্দর লাইয়া টেংরা। নদী তো একেবারে। নদী তো লাইয়া টেংরা, 1250 টাকা কেজি। আরেকটা কত? 700 টাকা কেজি। 700 টাকা কেজি। ভোলা কত বেচরা? ভোলা 500 টাকা কিলো। ভোলা 500 টাকা কিলো। তো গোবিন্দগঞ্জ বাজারে মানুষ দেখো, অনেক মানুষ তো হইলো। প্রচুর মানুষ। বাজার বার মাছ কিনাত আইছইন। সবাই দেখো। পোনা এগুন কিতার পোনা ভাই? এটা চেঙ্গির পোনা। চেঙ্গির পোনা কত করিয়া? ও 500 টাকা প্লেট। এটা কতটুকু অইব? এটা কতখান অইব? আধা কেজি? আধা কেজি অইতো, আধা কেজি কম অইব। আধা কেজি থাকি কম অইব। 500 টাকা? জি। 500 টাকা। চেঙ্গির পোনা। চেঙ্গি মানে হলো টাকি মাছের পোনা। আর পুঁটিগুন কত করিয়া? ও পুঁটি সবটি 500। পুঁটি সবটি 500। আর চাপিলা? সবটি 300। 300। এগুন কিতা মাছ? না, চা কম পাইতে না। তুমি খালি আমার এক বাগান নিছো করে। কি সুন্দর সুন্দর মাছ। এগুনটা কত করিয়া ভাই? কম না, এখন যাইতে পারবো তোমার। বিক্রি হয়ে যায়। না, বাবা, দেখা যাও। ও ভাই, আও। সুন্দর পোনা মাছ। কম নাই বাবা। না বাবা। আর ইছা কত ভাই? ইছা 350 টাকা। ইছা 300 টাকা। আর এগুলা কত? 300। 300। না, লোকাল মাছ। লোকাল মাছ। ও ট্যাংরা মাছ। ট্যাংরা কত বেচরা? 700 টাকা। 700 টাকা ট্যাংরা। কোনটা কত দেবো ভাই? এটা 1200 ভাই। 1200? 1200 টাকা মাছ। কোনটা কত দেবো ভাই? হ্যাঁ? 2500। দুইটা? দুইটা 2500। দেখউক্কা, আরো মাছ দেখাই আপনারা, দেখউক্কা, পোনা। কত করি ভাই? পোনা কত করি? কত? 300 টাকা। 300 টাকা? জি। এটা কতটুকু হইব? জি, এটা মানে, এদিন আমরা কিনে আনছি। কুতুবর পোনা না নি? জি, জি, কুতুবর পোনা, সঙ্গীর পোনা। কুতুবর পোনা। জি। 300 টাকা। জি, জি, ভাই। খুব সুন্দর মাছ। দেখউক্কা, সুনামগঞ্জ থাকি বাস আয়। সুনামগঞ্জ থাকি বাস একেবারে ইয়ে যাইব, সিলেট যাইব। সিলেট যাইব। এদিকে দেখি আর কিতা কিতা মাছ আছে। এই যে এটা আইর মাছ। আইরগুলা কত টাকা ভাই? ও, কলি। হ্যাঁ। চলো দিয়ে দাও। আর এগুলো? ও, কলি বন্ধ আছে। গোয়াল কিতা আমরা সিলেট লোক গাঙ্গর গোয়াল। কত করিয়া? দুইটা নি, দুইটা 6500। 6500 দুইটা। দুইটা কয় কেজি হইব? দুইটা 6 কেজি, 7 কেজি। 7 কেজি। আর এটা কত করিয়া? কার্পু কত? ওটা 4000, ও 3500। 4000 আর 3500। এটা হাওরের মাছ। আপনারা দাম যে চাইন, জি। একেবারে হার্ট অ্যাটাক করিলিব মানুষের। আরে তো ওষুধ আছে, সমস্যা কি? ওষুধ তো পরে মরিয়া আর ওষুধ দেখি তো। ওটা মাছ খাইলে হার্ট অ্যাটাক করে, কামে আয়। হ্যাঁ? কামে আয়। কামে আয়। এর লাগি আমরা দাম বেশি রাখি। ওই, তোমার তো দাম রে ও ভাই। আচ্ছা, ঠিক আছে, অন্যটা মানছি। তুমি কত করে দেবো ভাই? কেজি বেচলাম আমরা 600। 600 টাকা। আর কোনটা কত করিয়া? কেজি 500। 500। আচ্ছা, সুন্দর মাছ। ওবাদি দেখুন, আরো মাছ আছে, এটা লোকাল মাছ, চাষের মাছ। ওবাদি দেখি, কালীগঞ্জ দুইটা কত টাকা ভাই? হ্যাঁ, 1500 দুইটা। দুইটা 1500 কালীগঞ্জ। আর ইয়ে কত করে? 1200 টাকা এক তাল। আর ইয়ে কত করিয়া? দুইটা 1200 টাকা। মাছর দাম, তারা একটা দাম কইরায়, তারা যে দামটা কয়, মানে আকাশ ছোঁয়া একটা দাম কয়। আর পরে আপনে দাম করি নিতা। 200 টাকা কইতে 20 টাকা উঠে। ও, তেলাপিয়া কত করি ভাই? ভাই, 220 টাকা কেজি, 220 টাকা কেজি। 220 টাকা কেজি। আর এগুলো মৃগেল কত? এটা 300 টাকা কেজি। মৃগেল 300 টাকা কেজি। আচ্ছা, আমরা আরো একটু সামনে যাই, দেখি আরো কিতা কিতা আছে। এদিকে লোকাল মাছ আছে বেশি। কার্পু, কার্পুগুলা কত রে ভাই? 260 টাকা। 260 টাকা কেজি। আচ্ছা, 260 টাকা কেজি। এটা 300, ওয়ালি 400। কি আছে, দেখি তো আছে। ছোট মাছ আছে। হ্যাঁ, ছোট মাছ। কোনটা কত করে ভাই? এটা 200 টাকা প্লেট, 200। 200 টাকা প্লেট। প্লেট 200 টাকা। যে প্লেটে নেন, 200 টাকা প্লেট। এই পাশে বড় মাছ আছে। গুড়া মাছ নিবা? জি। কত করিয়া? এইটার দাম 4500। 4500। আর ফলি কত? ফলি 700 মানে। ফলি 700 KG? KG 400। KG 400। গোয়াল কত করিয়া? গোয়াল কেজি দাম 1100। 1100। বাইম ইতা আমরার দেশর নি? কত করি? 1250 টাকা কেজি। 1250 টাকা ভাই। আর ইলিশ কত বেচরা? 1300। 1300 টাকা। দুইটা কেজি। এদিকে দেখাই আপনারে। এগুনতা কত করি ভাই? সবটি 1200 টাকা। আর এগুলা কত? 600 টাকা। কোনো পোনা দেখাই, ইটা কিতা মাছর পোনা? চেঙ্গির নি? চেঙ্গির পোনা? চেঙ্গির পোনা কত করি? 200 টাকা। চেঙ্গির পোনা 200 টাকা। সুন্দর মাছ। মাছর পোনাও বিক্রি অই যায়, মানে বাচ্চা বিক্রি অয়। কত করি ভাই চিতল? কত করি? আচ্ছা, কই দাও। চিতল তো বেচিলিরাম ভাই 800 টাকা কেজি, 1000 টাকা কেজি। 800 টাকা কেজি? জি। 1000 টাকা কেজি। ও, খাইলে আছে 600 টাকা কেজি। বাউশ কত করি? 600 করি কেজি। 600 করি খালি বাউশ? জি। এটা তো খালি বাউশ দুইটা 600 টাকা করি কেজি। বাইম কত? বাইম আছে 1200 টাকা কেজি। 1200 টাকা। ফলি? ফলি 600 করে। 600। মাগুর কত করি? মাগুর 1000। 1000। জিতা মাগুর। গোয়াল কত করি বেচরা? গোয়াল 1200 করে। 1200 টাকা গোয়াল। ইন্ডিয়ান নানি? ইন্ডিয়ান গোয়াল 1200 টাকা। ইন্ডিয়ান গোয়ালর অত দাম কিতার লাগি? ইন্ডিয়ান গোয়ালর অত দাম? আরো কম আছে। কোনো দাম না, দুইটা গোয়াল। এক বড় বড়। ভাই, আসসালামু আলাইকুম। ই গোয়াল কিতা আমরার দেশর নি না বাইরর? বার্মিজ। কত করিয়া? কেজি 1000 টাকা। বার্মিজ বোয়াল, 1000 টাকা কেজি। কাতল কত করিয়া? 700? লোকাল? গজার তো বড় বড় গজার। গজার কত করিয়া? গজার 800 টাকা। বড় বড় গজার। এটা 800 টাকা গজার। Thank you ভাই। ও যে আরো ওইদিকে পর্যন্ত বাজার আছে, অনেক বড় বড় বাজার, বড় জায়গা লইয়া বাজার। বাজার বারো, হ্যাঁ? আচ্ছা, কত সুন্দর বাজার। ওদিকেও দেখো, অনেক এটা পোনা ধরে লেখে। এটা কত করে পোনা? 800 টাকা দাম। আর এটা কত? এটা ভাই 1000 টাকা দাম। কে লাগে আইছো? 1000 টাকা। আপনি কে লাগে আইছো? আমি তোমার কাছে দেখা নিতে। এটা কত করি ভাই? 300 টাকা তাল। এই তো, অন্য মাছ আছে। এখানটা কত ভাই? কত? গোয়াল কত বেচতা? এর দাম কইতা নাই। আচ্ছা, আমরা ওদিকে যাই। সুন্দর সুন্দর মাছ। ওদিকে যাই, অনেক সুন্দর মাছ আছে। কিন্তু কত করিয়া ভাই কেজি? 300 টাকা কেজি। আর এখন গুড়া কত করিয়া? গুড়া 500 টাকা কেজি। আর এটা কত? আর 350। পাবদা কত বেচরা? 400 টাকা। Thank you ভাই। এদিকে দেখি, বাজারেও মোটামুটি একই রকমের মাছ। এখন হাওরের মাছ খুব একটা নাই। চিতল কত করি রে ভাই? কেজি নি? কেজি? কেজি 900 টাকা। 900 টাকা কেজি। আর রুই কত করিয়া? রুই 400 টাকা কেজি। 400 টাকা। এই হলো মোটামুটি মাছ। আমি বোয়াল তেমন দেশের লোকাল বোয়াল নাই, একেবারেই নাই, লোকাল আইরও নাই। বেশিরভাগ মাছ রুই, মৃগেল, কাতল, চিতল, ফলি, এগুলো লোকাল চাষের মাছ। এটা কত? এগুলো লোকাল। কত করি? এটা? এটা 800 টাকা কেজি। 800 টাকা কেজি। 800 টাকা কেজি। এই ওটা রুই মাছ। এই রুই কত করি বাবা? রুই কত? 800 টাকা। পিস নি না কেজি? পিস। আচ্ছা, একটা মাছ ওদিকে 800 টাকা। আচ্ছা। ও ভাই, দেখাই। এটা কত করি ভাই? এরা তুইলা না ওটা ভাই। এটা কত করে কেজি? এটা কেজি ভাই 500 টাকা। 500 টাকা কেজি। ও, তারা ধরা কথা, বাংলা লাগে। ও, সুন্দর মাছ। দেখো দর্শক, লোকাল মাছ। এই মাছ। এখানটা কত করিয়া? আলি। আল 800 টাকা। আল 800 টাকা। 1 কেজি বেশি হইব। কেজি বেশি। আল 800 টাকা। তো দর্শক, মোটামুটি এই হইল গিয়ে বাজার। বাজারও আর এক্সট্রা কিছু নাই। ও ভাই, এখানটা কত করিয়া ভাই? 800 টাকা। আর এই সাইডটা খালি বয়স কত? 1200। বাইম কত করিয়া বেচরা? জি? 1200 করি। আর এগুলো কিতা? বাসা মাছ। বাসা নি না, ইয়ে গাউডা? গাউডা, বাসা। কত? এটা 1500। 1500। গাউডায় বাসায় 1500। মাছগুলো সুন্দর। আর এটা দেখাইতাম আপনারারে, মোটামুটি বাজারও শেষের দিকে। ওইদিকে সবজি বাজার আছে, এই যে সবজি বাজার আছে, উপরে দেখিলাই। আর একটু কালীবাউস কত করিয়া? কালীবাউস কত করিয়া ভাই? জি। কেজি? আর এগুনতা কত করে কেজি? কেজি 1200। 1200 টাকা কেজি। আর বাইম কত? বাইম 700। 700 টাকা বাইম। দর্শক, গোবিন্দগঞ্জ মাছ বাজার, এটা হচ্ছে সিলেট আর সুনামগঞ্জ। এটা ওটা। মানুষ মাছ লইয়া দামাদামি করে। মানুষ, প্রচুর মানুষ। বাজার বা মাছ সন্ধ্যার দিকে হয়তো আরো আইব। কোনটা কত করিয়া ভাই? একবারে 1000 টাকা। 1000 টাকা। একবার। নদীর ইলিশ মাছ। 1000 টাকা। মাছ 500 টাকা। 500 টাকা বিক্রি হয়ে গেল। আর দেখি, ওদিকে আর কিছু আছে, দেখি। আপনার দেখাই নিয়ে বাজারটা। বাজারটা মোটামুটি অনেক বড়, অনেক বড় বাজার। বন্ধু, বাজার সম্পর্কে কিছু বলো না, পাইলে ভিডিও কত করিয়া? ভাই, লেচু কত করিয়া? 150। লেচু 150। এদিকে আছে দেখুন। ও, চাপিলা কত করিয়া ভাই? এটা একবারে 500, 520 টাকা তাল। 520 টাকা তাল চাপিলা। আর পাবদা কত? ভাই, বেশ, একবারে ভাই, বেশ 600 টাকা তাল। একবারে 600 টাকা পাবিয়া। আর ইয়ে কত করিয়া? গুলশা? 715 টাকা তাল। 715 টাকা গুলশা। সুন্দর মাছ। শিং কত করি? শিং আমার নাই, এটা ফিশারি মাছ। ফিশারি? ও তো শিংর মালিক। এটা বেশি না। এটা ফরমালিন। তুমি কত করিয়া? ও 620 টাকা। 620 টাকা। আর রুই মাছ কত বেচরা? 1015 টাকা পিস। পিস? 1015 টাকা piece. Okay, thank you ভাই। ওকে, আল্লাহ হাফিজ। তো দর্শক, ভিডিও ভালো লাগলে লাইক করবেন, কমেন্টস করবেন, সাবস্ক্রাইব করতে পারেন। ছবি তুলি। 40 টাকা, 40 টাকা, 40 টাকা, 50 টাকা, খালি 50 টাকা, 50 টাকা। কত মানুষ দেখুন। 40 টাকা, 40 টাকা, 40 টাকা। প্রচুর মানুষ। 50 টাকা। বাজারে আসসালামু আলাইকুম প্রিয় ক্রেতা। লাল মুরগির ডিম পাচ্ছেন মাত্র 40। ও, দর্শক, ভিডিওটা ভালো লাগলে লাইক, কমেন্টস করবেন, আর কোনো পরামর্শ থাকলে জানাবেন অবশ্যই। আবারও শেষে বলি আপনাদেরকে, বাজারটা হচ্ছে গোবিন্দগঞ্জ মাছ বাজার, সিলেট সুনামগঞ্জ রোডে, মাঝখানে গোবিন্দগঞ্জ উপজেলা। গোবিন্দগঞ্জ উপজেলা এটা। আজকে ছিল বাজার বার, তো এই বাজার বারের চিত্রই আপনাদেরকে দেখানোর চেষ্টা করলাম। তো এদিকে হচ্ছে সবজি। যাই। হ্যালো, এটা কত করিয়া তার? 200 টাকা বাবাজি। 200 টাকা? 200 টাকা তার। এটা মাঝে আনছি বেশ আছে। 200 টাকা। এই যে সবজি বাজার। ভাই, পটল কত করিয়া? পটল কত? 70 টাকা। আর সিসিঙ্গা কত? 60 টাকা। 60 টাকা সিসিঙ্গা। আর এটা লুবি কত? 80 টাকা। আর ভেন্ডি কত বেচরা? 50। টমেটো কোনটা কত? বেশিটা 70। লতি কত বেচরা? প্রতি 60। কাঁচামরিচ কত করে কেজি? 80 টাকা কেজি মোটামুটি। উস্তে কত ভাই? উস্তেও 80। ওকে, thank you ভাই। তো সব দেখলা গোবিন্দগঞ্জের বাজারের হালচাল, সবজি টবজি সব কিছুর দাম। নারকেল কত করে পিস ভাই? 120, 110 ওরকম পিস। এটা কিতা পোলাওর চাউল নি না কিতা ভাই? জি না, এটা আতপ চাউল। আতপ চাউল। ও ভাতর চাউল। আতপ কত করিয়া? এটা 50 টাকা কেজি। 50 টাকা কেজি। হ্যাঁ। আর এটা কত করিয়া? এটা 60 টাকা কেজি। 60 টাকা কেজি। এটা লোকাল নি, লোকাল ইয়ে? ও লোকাল, এটা আশুগঞ্জিও আছে। আশুগঞ্জিরও আছে। Thank you. ও আছে 45 টাকা আরো। আচ্ছা, 45 এটা নিয়ে টাকা। কিছু। না, দেখাইলে আরো। অইলো গিয়া আপনারা বাজার দেখুন, বাজার বারো কত কিছু বয়। লইয়া সুন্দর একটা বাজার বা, কাঠল লইয়া যাইরা। বাজি দেখাইলি। তুমি কত করে লেচু? 150 টাকা। 150 টাকা? আচ্ছা, 150 টাকা লেচু। তরমুজ কত করে ভাই? তরমুজ কত এটা? 250 টাকা। 250 টাকা। আম দেখাই কত করিয়া। আম দেখি কত করিয়া আছে। আম কত করিয়া? 150 টাকা কেজি। ওই যে ভাই, 150 টাকা কেজি আর লেচু 150 টাকা কেজি, একই সমান। 150, 150। ও, কত ধরনের বিস্কিট বাজার বারো তারা বেচিয়া বেচইন। ওখান থাকি আবার বাসে উঠিয়া যাইতাম গিয়া। মালটা কত করি দেবো ভাই? 280। 280। 260 টাকা যাইব। 260 টাকা। আর এগুলো কত করিয়া? 480, 380। 380। আর আপেল কত? আপেল 300। 300। আম কত করি? আম 100 টাকা। 100 টাকা। ওগুলো 100 টাকা নি? 120 টাকা। 120 টাকা। লেচু কত? লেচু 160। 160। আচ্ছা, ঠিক আছে। ও আপেল বড় নয়? জি। এগুলো কত করি? 300, 300। আপেল ধরো না, কত? 300। আপেল 300। Thank you ভাই। ও, দর্শক দেখলা সব কিছু। ভিডিও ভালো লাগলে লাইক, কমেন্টস করবা। আপাতত যাই গিয়া।